세팅하는 게 없어도 이래요, 진짜. 네, 누락이 예쁜 게 잘 안 섞어요, 진짜. 아, 전 진짜 그 끈 못 먹겠던데. 먹다 보면 막 승질이 나오고. 힘들어요. 그니까. 특히 제일 짜증나요, 신발 끈 먹는 거. 네. 근데 그걸 다들 해내시니까, 진짜. 내 새끼니까, 저도 힘들어요. 나 내 새끼도 힘들어요. 그래서 신발 끈 안 먹는 걸로 사잖아요, 지금. 저는 내 신발 끈 있는 애 없어요. 아, 그게 편해요, 진짜. 운동하러 가고 싶어서. 얼굴도 직접 그려주시고. 대박.